যেই মানুষে আমল গরিবো, ইতারা জন্নত ফাইবো। আর যারা যারা রোজা রাখিবো, ইতারা জন্নতর মালিকর মালিক অইবো। এ দুনিয়ার বন্ধু অল, জন্নত যদি ফঅ অয়, তইলে এক্কান হামরার মালিক অইবে। আর যদি জন্নতর মালিকর মালিক অইত অয়, তইলে বেয়াগ্গিনর মালিক অই ন যাইবে গই না? من له المولى فله الكل। এতল্লা যদি হনো কিয়ত্তুন আল্লারে ফাইতো মনে হয় দে অয়, তইলে রমজান মাসর রোজার আমল গরো। الصوم لي وأنا أجزى به। যেই মানুষে রোজা রাইবো, আমি আল্লার মালিক মানুষ ইবা অই যাইবো। সুবহানাল্লাহ। আঁরা জন্নতর মালিক অইতে চাইদ্দি ন, জন্নতর মালিকর মালিক অইতে চাইদ্দি। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, রোজা রাখিলে মানুষর ইজ্জত কেনে বাড়ে, আঁরারে এক্কানা গরি হন চাই। আল্লাহ পাকর নবীয়ে বয়ান ফরমাদ্দে, এই উম্মত, তোঁয়ারা বেয়াগ্গুনে জানি রাখো, আল্লাহ পাক পরওয়ারদিগারে আলমে রমজান মাস আইবার আগে আগে রমজানর মাঝে আল্লাহ সাজাই ফেলায়। এক হাদিসর ভিতরে আছে দে আল্লাহ পাকে বলে জন্নতরে 11 মাস পর্যন্ত সাজায়, 11 মাস পর্যন্ত সাজায়। জন্নতর এমন গরি আল্লাহ সাজাইবো দে, এনে জন্নত বেশি সুন্দর, জন্নতরে আরো বেশি গরি আল্লাহ সাজাইবো। জন্নত এনে সুন্দর, এডে আরো আল্লাহ জন্নতরে সাজার। জন্নত হইল্যা, জন্নত আঁই মলই সাবে হইল্যা হইতে কেমন? শুধু আঁই হইত ন ফারিগম দে নয়, দুনিয়াত মেদে হনো কিয়ায় জন্নতর বর্ণনা গরিয়েরে শেষ গরিত ফাইত্তো ন। أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر। আল্লাহর নবী বয়ান ফরমাদ্দে, এ উম্মত, আল্লাহ পাকে বন্দা অলল্লাই জন্নতরে এমন গরি সাজাই রাইক্যে দে, যেই মানুষ অলে জীবনত চোগে ন দেখে, হানে ন উনে, জীবনত মেদে কলবে হনোদিন তসব্বুর গরিত ফাইত্তো নয়, ভাবিত ফাইত্তো নয়। জন্নতরে এমন গরি আল্লায় সাজাই রাখি দিয়ে, সুবহানাল্লাহ। এমন সুন্দর গরি সাজাই রাইক্যে দে, মানুষে কল্পনা গরিত ফাইত্তো নয়। আরো যদি ইয়ান সাজাই দেওয়া অয়, তইলে সুন্দর দ্বিগুণ অই যাইবো অইবো। ইয়া নফসি, ইয়া নফসি হইয়েরে হাঁদের। কিন্তু কিছু মানুষ অল আল্লাহর আরশর নিচে বই বইয়েরে স্পেশাল দস্তরখানত ইতারা হানা ফিনা গ্রহণ গরিবো, ইতারা নাস্তা গরিবো, সমস্ত মানুষ অলে ফুসার গরিবো, এই মানুষ এগুন হন্নুন? আজি এত সমস্ত মানুষ অল হিসাব দিবাল্লা বুলিয়েরে পাগলর মতো অই গিয়ে গই। হিসাব দিবাল্লা দুঁরের, হিসাব দিবাল্লা দুঁরের। আজিয়া হিসাব দিয়া ন ফরের, আল্লাহ ইতারার মেহমানদারি গরের, ইতারা হানা ফিনা হার, মানুষ এগুন হন্নুন? এই মানুষ এগুন অইয়্যে দে ওই মানুষ যেগুন ওই রোজাদার। এই পৃথিবীর ভিতরে 15 ঘন্টা, 16 ঘন্টা ঘরর ভিতরে হানা আছিল, ঘরর ভিতরে ঠান্ডা ফানি আছিল, সুন্দরী বউ আছিল। এই মানুষ অলে এগিন গ্রহণ ন গরিয়েরে, আল্লারে ডরাইয়েরে ইতারা রোজা রাইক্যে। আল্লাহ পাকে আজিয়া ইতারাত্তুন হিসাব ন লইবো। হিসাব ছাড়া ইতারারে আল্লাহ মেহমানদারি গ্রহণ গরাই দিয়ে, সুবহানাল্লাহ। এই মানুষ এগুনে এডে বই বইয়েরে মেহমানদারি গ্রহণ গরিবো। সাথে সাথে আল্লাহ পাকে ফরমাদ্দে, যে সমস্ত মানুষ রোজা রাখিবো, الصوم لي وأنا أجزي به অথবা أجزى به। রোজা অইয়্যে দে আমি আল্লাহর লাই। রোজা আমি আল্লাহর লাই। আর রোজার প্রতিদান কি অইত ফারে? রোজার প্রতিদান কি অইত ফারে? রোজার বদলা কি অইত ফারে? ইয়ান কে ফুসার লইলো? অদে রোজাত মেদে যদি হনকে সোয়াবর হাম গরে, তইলে এক একজনর এক এক কোয়ালিটি সোয়াব ফা যাইবো। যেমন, হনকে যদি এরে নফল হাম গরে, নফল, তারাবির নামাজ, নফল নামাজ। সুন্নত জোহরর আগর, ফরর, ফরজ নামাজর আগে ফরে। হনো কেউ যদি এর এশরাকর নামাজ ফরে, চাশতর নামাজ ফরে, দোহার নামাজ ফরে, আওয়াবিনর নামাজ ফরে, তাহাজ্জুদর নামাজ ফরে, এই নামাজ এগিন নফল নামাজ নাকি ফরজ নামাজ? নফল। রসুলে ফরমাদ্দে, রমজান মাসর মাঝে যদি হনকে নফল এবাদত যদি গরে দে অয়, অইন্য মাসর মাঝে ফরজ এবাদত গইল্লে যেদিগিন সওয়াব, রমজান মাসর মাঝে নফল এবাদত গরিলে ফরজর সওয়াব। কিয়র সওয়াব? ফরজর সওয়াব। আর যদি ফরজ হাম হনকে যদি গরে দে অয়, অইন্য মাসর মাঝে 70গান ফরজ এবাদত গইল্লে যেদিগিন সওয়াব, রমজান মাসর মাঝে এক্কান ফরজ আমল গরিলে 70গান ফরজর সমান সওয়াব। এ দুনিয়ার বন্ধু অল, এতল্লা বুলি আঁর উদ্দা অনরে জাহান্নামত্তুন বাঁচাইতো মনে হইলে, যাত্তুন যিয়ান জরুরত অর, এই ইফতারর ওয়াক্তর মাঝে দোয়া গরো। ইয়া ওয়াসিআল ফাদলি ইগফিরলি, ইবা ফারিলে ইবা গরো। যে যিবা ফারো ইবা গরো। আর উগ্গা দোয়া আছে, যিবা ফারো ইবা গরিবা। اللهم زدنا ولا تنقصنا وأكرمنا ولا تهنا وأعطنا ولا تحرمنا وآثرنا ولا تؤثر علينا وارض عنا وأرضنا. ইবাত মাঝে বেগ্গিন আছে। এহতল্লা ইফতারর ওয়াক্ত বই বেগ্গুনে দোয়া গরিবান। اللهم صل على محمد وأنزله المقعد المقرب عندك يوم القيامة. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. قال رسول الله صلى الله عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. وقال رسول الله صلى الله عليه وسلم: من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم. وصدق رسوله النبي الأمي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। এক নম্বরত আল্লার শুকর, যে আল্লায় আঁরারে আজিয়ার ইফতার মাহফিলত আইবার, বইবার, কিছু হতা হইবার এবং উনিবার তৌফিক দিয়ে। বেয়াগ্গুনে শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। বেয়াগ্গুন রোজাদার, পবিত্র মাসত আল্লার প্রিয় এক হুকুম আঁরা ফালন গরির। সেই হিসাবে যে সমস্ত মানুষ হষ্ট গরি হাজির অইয়ন, আল্লাহ পাক অনরার আইয়ানি, বোয়ানি, হোয়ানি, উনানি বেয়াগ্গিনরে কবুল আর মঞ্জুর গরক। যারা হষ্ট গরিয়েরে আজিয়ার মাহফিল ইন্তজাম গরিয়ে, আল্লায় তারার মেহনতরেও কবুল গরক। অনরার সাইডদি যা ছোঁড়ো ফোয়া আছে, অনে যাতে আওয়াজ ন গরে। এইন নয়তো ন। না, যারা আওয়াজ গরিবো, অত তারারে সাময়িকভাবে বাইর গরি দিবান, নইলে যারার সাইডদি যিবা আছে, ইবারে ন মাতে ফান গরি রাখিবান। ইতেও মাতিলে, আঁইও মাতিলে, হারগিন হনে উনিবেডে। বাদ্দির আওয়াজুন এক্কা ছোঁড়ো গরন। বাহিরর আওয়াজ যাতে ভিতরে ন আইয়ে। এই বাদ্দির আওয়াজ তোরা ছোঁড়ো গইত্তে হইদ্দিন ওরা। তুমি মানে বেকুব মানে। না, মাতিলে মাত বন্ধ গরি দেয়া পরিবো। আঁরা বেয়াগ্গুনরে বানাইয়ে দে হনে? আল্লায়। বানাইয়ে দে হনে? আল্লায়। আঁরার রিজিকর ব্যবস্থা গরে দে আল্লাহ। এক বছরত মাইদে 12ওয়ান মাস। আওয়াজ বাড়া শোনা বাপ, মাইকর আওয়াজ বাড়া তুমি। এক বছরত মাইদে 12ওয়ান মাস। এই 12 মাসত ইতে বাড়াইতে হয় দে এক্কেবারে মুসরি দের দে, গোঁ গোঁ গরিবেল্লাই। রোজার দিনত আতিকে মেজাজ হারাম ন গরিস। তুই এনে দেইখতে মানুষ সদর বদর মিক্কে। আল্লায় 11 মাস মানুষরে হানার ব্যবস্থা গরি দিয়ে। 11 মাস। যে সমত মেদে ভুক লাগের, এ সমত মেদে হানা হ। যে সমত তৃষ্ণা লাগের, এ সমত ফানি ফান গর। এগজা আল্লায় হনো সময় মানা ন গরে। নামাজর ভিতরে ছাড়া অইন্য হনো জাগাত মেদে হানা মানা নাই। এগজা হানা হ। 11 মাস যদি এরে হানা হাইত্তারে, রোজা এক মাসত অল্প কিছু সময়, নির্ধারিত এক্কান সময়, যেই সমত মেদে হানা হঅন্নান মানা, ফানি ফান গরন মানা, স্ত্রী সহবাস মানা। আল্লাহ এক মাসর ভিতরে কিছু সংখ্যক সময়ত হানা ফিনা মানা গরি দিল, স্ত্রী সহবাস মানা গরি দিল, 11 মাস বেয়াগ্গিন জায়েজ রাখিল, এ মাসত মাঝে বেয়াগ্গিন বন্ধ কা গরি দিল? হনো এক্কান হারন আছে না নাই রে? আছে। আল্লাহ পাক পরওয়ারদিগারে আলমে এই রোজা এক মাসত হানা ফিনা বন্ধ কিয়া গরিল দিনর বেলাত? এই এক্কান হারন আছে, হারন্নান বর্ণনা গরের, বন্দা, তোল্লাই আঁর লয় দুশমনি নাই। দুশমনি গরিয়ে হানা বন্ধ গরিগি দে নয়। দুশমনি গরিয়েরে ফানি বন্ধ গরিগি দে নয়। দুশমনি গরি তোর স্ত্রী সহবাস বন্ধ গরিগি দে নয়। আঁই আল্লায় তোরে মুত্তাকি বানাইবাল্লাই, তকওয়াওয়ালা বানাইবাল্লাই বুলিয়েরে এই হানা ফিনা আঁই বন্ধ গরিগি দি কিছু সময়, নির্ধারিত এক্কান সময়ত তোরাল্লা বুলিয়েরে এই আহকাম ইনত্তুন বিরত রাক্কি দি মুত্তাকি বানাইবাল্লাই। يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. যাতে তোরা মুত্তাকি অইত ফারস, এতল্লা বুলি রমজানর রোজারে ফরজ গরি দিলাম। এহন হতা অইয়্যে দে আঁরাত্তুন মুত্তাকি কে অওয়া ফরের? বর্তমান সময়ত মাঝে হনো উগ্গুয়া ফোয়া যদি ইয়েরে ব্রেইন বেশি ভালা অয়, ফোয়াউনে স্কুল কলেজত মাঝে ফরিবার সমত সায়েন্স লইয়েরে ফরাশুনা গরে, সায়েন্স লই। এহন বাফত্তুন ফুসার গরের দে, ফোয়ারে কি বানাইবা? মাইয়াফোয়ারে কি বানাইবা? বর্তমান সময়ত মরদ ফোয়াত্তুন বারা মাইয়াফোয়া অলে লেহাফরাত মাঝে মনোযোগ বেশি দে। এতল্লা হয় কি? হয় দে উয়া মাইয়াফোয়া ইবার ব্রেইন বেশি ভালা, ইবারে ডাক্তার বানাইয়্যো। বেশিরভাগ মানুষ অলর ইচ্ছে ডাক্তার বানাইবা। ও ডাক্তার কা বানাইতা? ওদে ডাক্তার বানা ফরে দে শুক্রবার দিন রুগীর সিরিয়াল দেইক্যো না হইলে? বেগ্গুনত্তুন এনে হমপক্ষে 500 ফাড়া অইলে অইতো ন। টিঁয়া হামানি ডাক্তারির মেদে বেশি। ঝুঁকি ছাড়া টিঁয়া। আবার দেশর সম্মানত ডাক্তার অলে মানুষ, ডাক্তার অলরে বেগ্গুনে বেশি সম্মান গরে। এহতল্লাই বেগ্গুনর ইচ্ছা অই গিয়ে দে ডাক্তার কেনে বানাইবে। আর উগ্গুয়া কি হয়? ও ফোয়ারে কি বানাইবেল্লা খেয়াল গরি গিয়ো? হয়দে আল্লাহ দিলে উগ্গুয়া বড় ডঁর নেতা বানাইয়ুম দে। কিয়া? হয়দে চুরি গরিবেল্লা। চুরি গরিবেল্লা নেতা বানাইয়ুম দে। নেতা ন অইলে দেশর সমাজর মানুষ অলে দাম ন দে। নেতা অইলে মানুষে বেগ্গুনে বইয়ত্তুন থিয়াই যাগই। দেশর মানুষ অলে সম্মান গরে, এতল্লা ডঁর মিক্কা উগ্গুয়া নেতা বানাইয়্যুম। যার হাছে যিয়ান বড় জিনিস। অনরা মাতিবান দে নাকি আঁই মাইত্তাম দে রব? এডে লেসা দের, কি অবস্থা? আঁই হইদ্দে অনরা ন মাইত্তেন। হতম বাদে মাই কি অনরা গসা দি যাগই গরি। যার হাছে যে জিনিসর দাম আছে, যে যিয়ানরে দামি বুঝে, ফোয়া অলরে ইয়ান বানাইতো চায়। হনো ফোয়া এইল্লা দুনিয়ার মেদে বাফ ন ফায় দে, যেই বাফে ফোয়ারে হারাফ বানাইতো চায়, এইল্লা বাফ ন ফায়। বাফ সমস্ত বেগ্গুন বাফর হাছে ফোয়া অলরে দামি বানাইবেল্লা ইচ্ছা এক্কান শক্তি আল্লায় দান গরি। বাফত্তুন ফোয়ারে দামি বানাইতো মনে হয়। ঠিক তেমনি ভাবে আল্লাহ পাক পরওয়ারদিগার আলমত্তুন মনে হয় দে সমস্ত বন্দা অলরে মুত্তাকি বানাইবো। কারণ إنما أكرمكم عند الله أتقاكم. আল্লাহর হাছে ডাক্তারর বেশি দাম নাই, হন ওয়া? আল্লার হাছে দুনিয়াত মাঝে হন মানুষর দাম, হন মানুষর ইজ্জত, হন মানুষর সম্মান, আল্লায় ফরমাদ্দে আঁর হাছে নেতার দাম নাই। ইবা যেতর অইবো। টিঁয়াওয়ালার দাম আঁর হাছে নাই। চাম সাদা দাম নাই। লেহাফরা গইত্তে গইত্তে এব্বারে অনে যদি ইয়েরে ডিগ্রি বেগ্গিন অর্জন গরি ফেলন, আল্লার হাছে দাম নাই। দাম থাকিবো হার? অদে যেই ব্যক্তির হাছে তাকওয়া থাইবো, এই মানুষ ইবার নাম অইবো দে মুত্তাকি, মুত্তাকি মানুষর ইজ্জত থাকিবো দে আমি আল্লার হাছে। তাকওয়া যদি ন থাকে দে অয়, যেতর এলমওয়ালা অইবি অ গইজা, আঁর হাছে দাম অইতো ন। আর যদি এরে লেহাফরা নাই, হালা সুসুক্কা মানুষ, মানুষ ইবাত্তুন বংশীয় মর্যাদা নাই, বংশ বেশি ভালা নয়, চৌধুরীর গুষ্টি, সিদ্দারর গুষ্টি নয়, কিন্তু মানুষ ইবার হাছে তাকওয়া আছে। আল্লায় ফরমাদ্দে মানুষ ইবার ইজ্জত, মানুষ ইবার সম্মান আমি আল্লার হাছে আছে। সুবহানাল্লাহ। إنما أكرمكم عند الله أتقاكم. বংশীয় মর্যাদা যদি ন থাকে দে অয় মানুষ অলর হাছে, মানুষ ইবা দামি অইত ফারে। লেহাফরার যদি যোগ্যতা ন থাকে দে অয়, তারফরও মানুষ ইবা আল্লার হাছে দামি অইত ফারে। যদি এরে মানুষ ইবা কাফেরর ঘরত মেদে জন্ম লাভ গরে দে অয়, বাফ কাফের আছিল, ইমানদার ন আছিল, মানুষ ইবার ইজ্জত আল্লার হাছে বাড়ি গিয়ই। ও ইব্রাহিম, তোমার এত ইজ্জত, তোমার এত সম্মান কিয়া? ইব্রাহিমর সম্মান বেড়ি গিয়ে দে বাফর হারনে নয়। ইব্রাহিমর সম্মান বাড়ি গিয়ে দে তাকওয়ার হারনে। বাফ ইমানদার ন আছিল, বংশীয় মর্যাদা বেশি ভালা ন থাকনর বাদ দিয়ো ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর এত ইজ্জত শুধুমাত্র তাকওয়ার হারনে। 2 নম্বরত মেদে বাফর মর্যাদা ভালো, বংশীয় মর্যাদা ভালো, কিন্তু আল্লার হাছে মানুষ ইবার দাম নাই। নূহ আলাইহিস সালাতু ওয়াস সালাম অইয়ে দে নবী, ইবার সম্মান আকাশচুম্বী, ফোয়া অইয়ে দে জাহান্নামী, এই ফোয়া ইবার ইজ্জত কেন অয়? হয় দে ইবার ভিতরে তাকওয়া নাই। ইব্রাহিম আলাইহিস সালামর মর্যাদা বাড়ি গিয়ে কাফেরর ফোয়া অনর ফরদিও, কিয়া? ইবার হাছে তাকওয়া আছে। নূহ আলাইহিস সালামর ফোয়া কেনান, ইবা নবীর ফোয়া অনর ফরদিও ইবার সম্মান নাই, কিয়া? ইবার হাছে তাকওয়া নাই দে এতল্লাই। তইলে মানুষর ইজ্জত সম্মান বাড়ে দে তাকওয়ার হারনে। আর তাকওয়া অর্জন অইবো দে আল্লাহ পাকে ফরমাদ্দে রোজার মাধ্যমে। যেই মানুষে রোজা রাখিবো, মানুষ ইবার হাছে তাকওয়া অর্জন অইবো। আর যেই মানুষে মুত্তাকি অই যাইত ফারিবো, মানুষ ইবার ইজ্জত হার হাছে বাড়িবো? আল্লার হাছে বাড়িবো। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, রোজা রাখিলে মানুষর ইজ্জত কেনে বাড়ে, আঁরারে এক্কেনা গরি হন চাই। আল্লাহ পাকর নবীয়ে বয়ান ফরমাদ্দে, এই উম্মত, তোঁয়ারা বেয়াগ্গুনে জানি রাখো, আল্লাহ পাক পরওয়ারদিগারে আলমে রমজান মাস আইবার আগে আগে রমজানত মেদে আল্লাহ সাজাই ফেলায়। এক হাদিসর ভিতরে আছে দে আল্লাহ পাকে বলে জন্নতরে 11 মাস পর্যন্ত সাজায়, 11 মাস পর্যন্ত সাজায়। জন্নতরে এমন গরি আল্লাহ সাজাইবো দে, এনে জন্নত বেশি সুন্দর, জন্নতরে আরো বেশি গরি আল্লাহ সাজাইবো। জন্নত এনে সুন্দর, এডে আরো আল্লাহ জন্নতরে সাজার। জন্নত হইল্যা, জন্নত আঁই মৌলভী সাবে হইল্যা হইতে কেমন? শুধু আঁই হইন্যে বেরগেম দে নয়, দুনিয়াত মেদে হনো কিয়ায় জন্নতর বর্ণনা গরিয়েরে শেষ গরিত ফাইত্তো ন। أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر। আল্লাহর নবী বয়ান ফরমাদ্দে, এ উম্মত, আল্লাহ পাকে বন্দা অলল্লাই জন্নতরে এমন গরি সাজাই রাইক্যে দে, যেই মানুষ অলে জীবনত চোগে ন দেখে, হানে ন উনে, জীবনত মেদে কলবে হনদিন তসব্বুর গরিত ফাইত্তো নয়, ভাবিত ফাইত্তো নয়। জন্নতরে এমন গরি আল্লায় সাজাই রাখি দিয়ে, সুবহানাল্লাহ। এমন সুন্দর গরি সাজাই রাইক্যে দে, মানুষে কল্পনা গরিত ফাইত্তো নয়। আরো যদি ইয়ান সাজাই দেওয়া অয়, তইলে সুন্দর দ্বিগুণ অই যাইবো অইবো, আরো বেশি অই যাইবো। এমন গরি জন্নতরে সাজাইয়ে দে কিয়ল্লাই? হদ্দে রমজান মাসল্লাই। আর রমজান মাসর ভিতরে জন্নতর ভিতরে হদুন হুর আছে, হুর অলে বলে আল্লাহর হাছে দোয়া গরে, আল্লাহ, আঁরারে মানুষ উনরে, আঁরার জামাই অলরে দঅ। হন্নুন? হদ্দে রোজা রাকে দে এগুন। এই রোজা রাকে দে মানুষ এগুনরে আঁরারে দান গরি দঅ। তার মানে কি দুনিয়াত থাকা অবস্থাত কি আল্লাহ দি ফেলাইতে হদ্দে না নয়? এই হাদিসর অর্থ অইয়ে দে, মতলব অইয়ে দে, দুনিয়াত্তুন যনর বাদদি, ও আল্লাহ, মানুষ এগুনরে আঁর ভিতরে, আঁর জন্নতর ভিতরে দিবান, জন্নতর ভিতরে এইয়নর বাদদি মানুষ এগুনরে আঁরা যাতে স্বামী হিসাবে গ্রহণ গরিত ফারি, এতল্লাই মানুষ এগুনরে মওতর বাদদি অনে জন্নতর ফয়সলা গরি দিবান। সুবহানাল্লাহ। জন্নতর ফয়সলা গরি দিবান। কিয়ামতর ময়দানত সমস্ত মানুষ অলে ইয়া নফসি, ইয়া নফসি হইয়েরে দুঁরিবো। ইয়া নফসি, ইয়া নফসি হইয়েরে হাঁদের। কিন্তু কিছু মানুষ অল আল্লাহর আরশর নিচে বই বইয়েরে স্পেশাল দস্তরখানত ইতারা হানা ফিনা গ্রহণ গরিবো, ইতারা নাস্তা গরিবো। সমস্ত মানুষ অলে ফুসার গরিবো, এই মানুষ এগুন হন্নুন? আজিয়া তো সমস্ত মানুষ অল হিসাব দিবাল্লাই বুলিয়েরে পাগলর মতো অই গিয়ে গই। হিসাব দিবাল্লাই দুঁরের, হিসাব দিবাল্লাই দুঁরের। আজিয়া হিসাব দিয়া ন ফরের, আল্লাহ ইতারার মেহমানদারি গরের। ইতারা হানা ফিনা হার, মানুষ এগুন হন্নুন? এই মানুষ এগুন অইয়ে দে ওই মানুষ যেগুন ওই রোজাদার। এই পৃথিবীর ভিতরে 15 ঘন্টা, 16 ঘন্টা ঘরর ভিতরে হানা আছিল, ঘরর ভিতরে ঠান্ডা ফানি আছিল, সুন্দরী বউ আছিল। এই মানুষ অলে এগিন গ্রহণ ন গরিয়েরে, আল্লাহরে ডরাইয়েরে ইতারা রোজা রাইক্যে। আল্লাহ পাকে আজিয়া ইতারাত্তুন হিসাব ন লইবো। হিসাব ছাড়া ইতারারে আল্লাহ মেহমানদারি গ্রহণ গরাই দিয়ে, সুবহানাল্লাহ। এই মানুষ এগুনে এডে বই বইয়েরে মেহমানদারি গ্রহণ গরিবো। সাথে সাথে আল্লাহ পাকে ফরমাদ্দে, যে সমস্ত মানুষ রোজা রাখিবো, الصوم لي وأنا أجزي به অথবা أجزى به। রোজা অইয়ে দে আমি আল্লাহল্লাই, রোজা আমি আল্লাহল্লাই, আর রোজার প্রতিদান কি অইত ফারে? রোজার প্রতিদান কি অইত ফারে? রোজার বদলা কি অইত ফারে? ইয়ান কে ফুসার লইলো? অদে রোজাত মেদে যদি হনকিয়ে সোয়াবর হাম গরে, তইলে এক একজনর এক এক কোয়ালিটি সোয়াব ফা যাইবো। যেমন, হনকিয়ে যদি এরে নফল হাম গরে, নফল, তারাবির নামাজ, নফল নামাজ, সুন্নত, জোহরর আগর, ফরর, ফরজ নামাজর আগে ফরে। হনকিয়ে যদি এরে এশরাকর নামাজ ফরে, চাশতর নামাজ ফরে, দোহার নামাজ ফরে, আওয়াবিনর নামাজ ফরে, তাহাজ্জুদর নামাজ ফরে, এই নামাজ এগিন নফল নামাজ নাকি ফরজ নামাজ? নফল। রসুলে ফরমাদ্দে, রমজান মাসত মেদে যদি হনকিয়ে নফল এবাদত যদি গরে দে অয়, অইন্য মাসত মেদে ফরজ এবাদত গইল্লে যেদিগিন সওয়াব, রমজান মাসত মেদে নফল এবাদত গরিলে ফরজর সওয়াব। কিয়র সওয়াব? ফরজর সওয়াব। আর যদি ফরজ হাম হনকিয়ে যদি গরে দে অয়, অইন্য মাসত মাঝে 70গান ফরজ এবাদত গইল্লে যেদিগিন সওয়াব, রমজান মাসত মাঝে এক্কান ফরজ আমল গরিলে 70গান ফরজর সমান সওয়াব। হনে কিয়া যদি 1 টিঁয়া দান গরি গিয়ে দে বই, 1 টিঁয়া। আল্লার নবী ফরমাদ্দে, كل عمل ابن آدم يضاعف الحسنة بعشر أمثالها إلى 700 ضعف। 700 গুণ ফইয্যন্ত আল্লায় সওয়াব দান গরি দেন। 700 গুণ ফইয্যন্ত। অইন্য হাদিসর ভিতরে আছে, শুধু 700 গুণ গরিবো দে নয়, আল্লাহ পাকর হাছে যদি আমল ইয়ান কবুল অইয়ে দে অয়, আরো বেশি, আরো বেশি আল্লায় সওয়াব দান গরিবো। এই রমজান মাসত যদি হনো মানুষরে ইফতার গরাইয়ে দে অয়, ইফতার, আজ ইফতার মাহফিল গরেদ্দে, হনো মানুষে একজনে আরেকজনরে, রোজাদাররে ইফতার গরাইয়ে, এক নম্বরত মানুষ ইবার জীবনর সমস্ত গুনাহ আল্লায় মাফ গরি দিবো। দুই নম্বরত এই মানুষ ইবার নাম্মান জাহান্নামর লিস্টিত্তুন হাডি দিবো। তিন নম্বরত উগ্গা পূর্ণ রোজার সওয়াব মানুষ ইবারে দান গরি দিবো। যিবা ইফতার গরি গিয়ে ইবার উগ্গা নয়, যিবা রোজা রাইক্কে ইবার উগ্গা নয়, আর উগ্গা এক্সট্রা রোজার সওয়াব আল্লায় মানুষ ইবারে দান গরি দিবো। এর ফরর অংশত মাঝে আল্লার রসুলে ফরমাদ্দে, শুধু রোজার সওয়াব আল্লায় দিবো দে নয়, ফেট ভরিয়েরে, ফেট ভরিয়েরে যদি একজনে আরেকজনরে ইফতার গরাইয়ে দে অয়, তইলে রসুলে ফরমাদ্দে কিয়ামতর ময়দানত আল্লাহ পাকে মানুষ ইবারে হাউজে কাউসারর ফানি ফান গরাইবো। হাউজে কাউসারর ফানি এমন ফানি, এগিন ছাড়া আর ফানি ফাইতা নয়। কিয়ামতর ময়দানত মাঝে এগিন যদি একবার হনেকে ফান গরি গিয়ে দে অয়, যতক্ষণ ফইয্যন্ত জন্নতর ভিতরে ন ঢুকে, ততক্ষণ ফইয্যন্ত মানুষ ইবাত্তুন পিপাসা লাইগতো নয়। সুবহানাল্লাহ। হনো কিয়া যদি এরে হনো হাম্মো মেশর হাম হমাই দিয়ে, হাম্মো মেশর হাম, ডিউটি হমাই দিয়ে, 6 ঘন্টার ডিউটিরে 5 ঘন্টা গরি দিয়ে, রসুলে ফরমাদ্দে মানুষ ইবার জীবনর সমস্ত গুনাহ আল্লায় মাফ গরি দিবো। জাহান্নামর লিস্টিত্তুন নাম্মান হাডি দিবো। তইলে ইন অইলদে রোজার আমলর হদিগিন সওয়াব, রোজার মাসর আমলর সওয়াব। কিন্তু আল্লার রসুলে ফরমাদ্দে, আল্লায় হইয়ে দে, ইবা হাদিসে কুদসি। আল্লায় ফরমাদ্দে, সমস্ত এবাদতর সওয়াব আল্লায় নির্দিষ্ট পরিমাণ দিবো, কিন্তু রোজা ছাড়া। কিয়া? রোজা অইয়ে দে الصوم لي, রোজা অইয়ে দে আল্লার লাই। وأنا أجزي به অথবা أجزى به। أجزي به অইলে কি মানি অইবো? রোজার সওয়াব, রোজার বদলা আমি আল্লাহ নিজে দান গরি গিয়ুম, আঁই আল্লাহ নিজে দান গরি গিয়ুম। আর যদি أجزى به অই দে অয়, এ সমত অর্থ অইবো দে আমি আল্লাহ নিজেই রোজার প্রতিদান। তার মানে কি? রোজা যে রাখিবো, ইতে স্বয়ং আল্লাহরে ফাইবো। قال رسول الله صلى الله عليه وسلم: للصائم فرحتان، فرحة عند فطره وفرحة عند لقاء ربه. আল্লাহর পয়গম্বরে বয়ান ফরমাদ্দে, উম্মত, যারা যারা রোজা রাখিবো, ইতারাল্লা বুলি দুইয়ান খুশির সময়, দুইয়ান খুশির ওয়াক্ত। للصائم فرحتان, এক নম্বরত মেদে খুশি অইয়ে দে فرحة عند فطره, এক নম্বরত খুশির সময় দে যে সমত মেদে মানুষ অলে ইফতার গরিবো, এ সমত মেদে রোজাদারর এক নম্বরর খুশির সময়। দুই নম্বরত মেদে সবচাইতে বড় খুশির সময় অইয়ে দে, যে সমত মেদে রোজাদার স্বয়ং আল্লাহর লয় মোলাকাত গরিবো। হতা ইয়ান সহজে বুঝিবার লগে মেসাল বুঝন। উগ্গুয়া মাইয়াফোয়ার নাম অইয়ে দে খালেসা। খালেসা মাইয়াফোয়া ইবা হালা আছিল, এব্বেরে হালা সুসুক্কা। এব্বেরে হালা। বাদশায় খালেসারে মহব্বত গরে। হালে চায় বাদশারে মহব্বত গরে। একদিন ঘোষণা গরি গিয়ে দে, হদে বাদশা সাব, বন্যা আইয়র। বন্যা কি? হদে অনে এত বড় বাদশা সাব মানুষ, এইল্যা থার্ড ক্লাস উগ্গা মাইনষর লয় অনর যদি মহব্বত থাকে, মাইনষে ইন অনরে ন হইবো না? উগ্গা বাঁদি মাইয়াফোয়া, আরো সুন্দর নাই। হদুন মানুষর হতা হইলে বুঝে, হতা হইলে বুঝে। আর হদুনর হতা হইলে বুঝতো না, উনর চোগর ভুতর অল গলাই দি বুঝাই দিয়া ফরিবো, ইয়ান এইল্যা দে। হতা ন বুঝে দে বেশি। বাদশা সাবে হতা ইয়ান যেত্তে বন্যা অইয়ে দে হতা ইয়ান উইন্নে, বে হদ্দে, আঁই কি ফত্রিকাত দিয়েরে ও হতা বুঝাইত ফারিগম না, আঁই খালেছারে কিল্লা মহব্বত গরি, খালেছায় আঁরে কিল্লা মহব্বত গরে, ইন কি ফত্রিকাত লেখি বুঝাইত ফারিবো না? না। আহল তাইলে ইশারায় বুঝিবো। আর বেআহল অইলে ফিডি বুঝা ফরিবো। মানুষ উগ্গুয়ারে এলান গরি গিয়ে, হয় দে, উয়াইন তো হতা হইলে বুঝতো না, বুঝাইয়ুম কেনে? এলান গরি গিয়ে দে কি, হয় দে, উয়া হালিয়া আঁই মণি মুক্তা দিয়ুম, বেগ্গুনরে মণি মুক্তা। যে যিবা লইবা, ইবার মালিক অই যাইতো ফারিবো। এত্তইলে মণি মুক্তা লই সমাজত মেদে যুন বাঁদি তাঁদি আছে, বেগ্গুনরে এক্কান দি গরি, থইলার ভুতরত্তুন মণি মুক্তা লইয়েরে মেলা দিয়ে। মণি মুক্তার দাম বেশি নয় নে? এডে যে যিবা ফাইয়ে, একজনে তিন্নুয়া, চাইরগুয়া, দুঁরি দুঁরি বেগ্গুনে লই ফেলাইয়ে। খালেছা যিবা মাইয়াফোয়া হালা চুকচুইক্যা, ইবা বাদশার চুল্লিন টানি টানি বই থাকে। তো বেগ্গুনে আঁসের। হয় দেইক্কো যে ওডা, বাদশাও ফল, খালেছাও ফল। কিয়া? হয় দে আঁরা মণি মুক্তা দুঁরি দাঁড়িয়েরে লইয়েরে দুয়া চাইরগুয়ার মালিক অই গেলাম বই। মণি মুক্তাগুন আঁরারে দেয়া ফরের কিল্লা, আঁরা হনো বাঁদি মানুষ, উন দেয়া কিল্লা ফরের? আর বাদশায় দি ফেলাইয়ে, বাদ দে, আঁরা মালিক অই গিয়ি গই। খালেছা মাইয়াফোয়া ইবা মণি মুক্তা ন লইয়েরে চুল টানি টানি অদে অদে বাদশার ফিছদি বই থাইক্যে। ইবা ফল না হন ফল? বাদশা সাবে হদ্দে, খালেছা, বেগ্গুনে মণি মুক্তা তোয়াইবাল্লাই এন গরি দুঁরা দুঁরি গরের, মালিক অই যার গই, কুটিপতি অই যার গই। তুই এন গরিয়েরে আঁর ফিছদি আই চুল হদিন টানাত থাইক্যোস, মণি মুক্তা ন কালর, হারন্নান কি? হদ্দে বাদশা সাব, অনে হালিয়া এলান গরিয়ন দে কি? হদ্দে যে যিবা ধরিবো, যে যিয়ান লইবো, ইয়ানর মালিক অইবো। বাদশা রে, অনে মণি মুক্তা দঅনর বাদদি যারা মণি মুক্তা লইয়্যে, ইতারা মণি মুক্তার মালিক অইয়্যে। অনে মণি মুক্তার মালিক। আঁই চুল ধরিয়েরে বই থাক্কি দি নয়, অনরে ধরি বই থাক্কি দি। তার মানে কি, আঁই অনর মালিক অইয়্যুম দে। অনে বাদশার মালিক যদি আঁই অইত ফারি দি অই, এইল্যা মণি মুক্তার অভাব আঁত্তুন অইবো না? যারা মণি মুক্তা লইয়্যে মণি মুক্তার মালিক অইয়্যে, আঁই মণি মুক্তার মালিকর মালিক অইয়্যি, আঁত্তুন বেগ্গিনর মালিক অই যাইয়ুম না? যেই মানুষে আমল গরিবো, ইতারা জন্নত ফাইবো। আর যারা যারা রোজা রাখিবো, ইতারা জন্নতর মালিকর মালিক অইবো। এ দুনিয়ার বন্ধু অল, জন্নত যদি ফঅ দে অয়, তইলে এক্কান হামরার মালিক অইবা। আর যদি জন্নতর মালিকর মালিক অইত ফার দে অয়, তইলে বেয়াগ্গিনর মালিক অই ন যাইবা গই না? মাল্লাহুল মাওলা ফালাহুল কুল। এতল্লা যদি হনো কিয়ত্তুন আল্লারে ফাইতো মনে হয় দে অয়, তইলে রমজান মাসর রোজার আমল গরো। আস-সাওমু লি ওয়া আনা উজজা বিহি। যেই মানুষে রোজা রাইবো, আমি আল্লার মালিক মানুষ ইবা অই যাইবো। সুবহানাল্লাহ। আঁরা জন্নতর মালিক অইতে চাইদ্দি ন, জন্নতর মালিকর মালিক অইতে চাইদ্দি। এতল্লা বলি এরা রোজাও রাহো গই। তো রোজা রাখিবাল্লাই যে সমস্ত মানুষ বালেগ অইয়্যে, মাইয়াফোয়া অউক অথবা মরদফোয়া অউক, ইফতার অইবো দে মনে অয় প্রায় 6টার হাছাহাছি সময়। 9:15। 45 শেষ গরি দিয়ুম, সামান্য দোয়া অইবো। এরফরে লাইন ধরাইতে মনে হয় ধরাইবা, মনে হইলে বিড়িয়ে ট্রেনিং দিতে মনে হইলে দিবান, হনো অসুবিধা নাই। বেন গইত্তে ফারিবা। রোজা রাখিবার সময় দুইয়ান তিনান মসলা জানি রাখন দরকার। যারা বালেগ অইয়্যে, তারার উদ্দি রোজা ফরজ অইয়্যে। যারা বালেগ অইয়্যে তারার উদ্দি রোজা ফরজ। যদি হনকিয়ে রোজা ন রাকে দে অয়, তইলে বড় গুনাগার অইবো। রোজারে যদি হনকিয়ে বিশ্বাস ন গরে দে অয়, মানুষ এগুন কাফের অইবো। হতান বুঝাইত ফাইর কি না রে বা? রোজা ফরজ দে ইয়ান ন মানিলে মানুষ এগুন কাফের অয়। রোজা ফরজ দে মানে, তবে ন রাকে, গুনাগার অয়। রোজা ন রাখন দুই অবস্থাত মাইদে রুখসত আছে, রোজা ন রাকিত ফারিবো। যে সমস্ত মানুষ অসুস্থ, فمن كان منكم مريضا أو على سفر, যেই ব্যক্তি অসুস্থ অথবা মানুষ ইবা সফর গরের, এ সমত মাইদে ইতারা রমজান মাসর রোজারে ন রাকিত ফারিবো, ন রাকিত ফারিবো। فعدة من أيام أخر, অইন্য মাসত মাইদে রাকি দিয়া ফরিবো। মাইয়াফুয়া অলত্তুন মাসিকর হারণে অসুস্থ অইত ফারে, অথবা মানুষ রোজা রাকিত ন ফারে দে এইল্লা পরিস্থিতি অনর হারণে রোজা ছাড়ি দিত ফারে, দুই হারণে অইত ফারে। যদি হনকিয়ে রোজা ফরবর্তী রাকিত ফারে দে অয়, তইলে রাকি দিবো। যদি রাকিত ন ফারে দে অয়, এই রমজান মাসর মাইদে মানুষ ইবা অসুস্থতার হারণে রোজা রাকিত ন ফারে, এ সমত ফত্যেক রোজার বদলাত মাইদে ফিদিয়া দিয়া ফরিবো। ফিদিয়া। হদুগ্গুন? উগ্গুয়া রোজার বদলাত এক ফিতরা। এক ফিতরার টিঁয়া দি ফেলা ফরিবো। হুজুর, আঁই মা আছি, বাফ আছি, আঁর ফোয়ার রোজা রাকি দিলে অইবো না? অইতো ন। শরিয়তে ন হয় দে, টানি গেলে লাভ দে তুই। একজনর রোজা আর একজনে থাকি দিলে নয়। হতান বুঝইন না জানি আঁই। একজনর রোজা আর একজনে রাকি দিত ফারে না রে বা? একজনর রোজা, একজনর নামাজ আর একজনে ফরি দিত ফারে না? ন ফারে। রোজাও রাকি দিলে অইতো ন। হাইতাইন্নি মারা গিয়ে, হদুন মানুষ আছে দে মাইয়াফুয়া, হয় দে আঁর ফোয়া মরি গিয়ে, হয় দে আঁর রোজা রাকি দি। তোরে হনে কইয়ে দে রোজা রাকিবাল্লা? রোজা রাকো, রাকিত ন ফাইল্লে অইন্য মাসর রাকো, এব্বেরে ন ফারো, রোজার কাফফারা আদায় গরো। উগ্গুয়া রোজার কাফফারা হদ্দুর বুলি হইলাম দে বা? এক ফিতরা। সর্বোচ্চ 250 টিঁয়া, সর্বনিম্ন 110 টিঁয়া। ইবা আবার উঁচা উদ্দে নিচে, ইবা হনো বুঝিবার ন বুঝিবার হইতে ন ফারি। এব্বেরে নিচে যিবা আদায় গরা ফরিবো 110 টিঁয়া গরি। আর যিবা উঁচা আছে ইবা 2805 টিঁয়া মনে অয় প্লাস অইত ফারে। সর্বোচ্চ যিবা ফিতরা আছে ইবা। যদি হনো মানুষে রোজা ভাঁঙি ফেলাইয়ে দে অয়, ইচ্ছে গরি রোজা ভাঁঙি ফেলাইয়ে, ভুলে ন, ইচ্ছে গরি রোজা ভাঁঙ্গি। রমজান মাসর মাইদে রোজা ভাঁঙন ছাড়া, রমজান মাসর রোজা ছাড়া অইন্য হনো রোজা ভাঁঙ্গিলে কাফফারা আদায় গরা ন ফরে। শুধু রমজান মাসর রোজা ভাঁঙ্গিলেই কাফফারা আদায় গরা ফরে। হতান বুঝাইন না জানি ফাল্লার বাফ অলরে। রমজান মাসত হনকিয়ে ইচ্ছে গরি যদি রোজা ভাঁঙ্গে, তইলে কি কাফফারা আদায় গরা ফরিবো? কাফফারা কি? একে 60। একে? ইবা অইলদে কাফফারা, আর উগ্গুয়া অইলদে কাজা। কাজা অইলদে উগ্গুয়ার বদলাত যিবা, রোজার বদলাত যিবা দের ইবা, আর উগ্গুয়া অইলদে জরিমানা। দুত্তের হতা বুঝাইন না জানি না, গাল গোদামি কেদের মানুষ কেন গইত্তাম হদ্দে ইয়া। উগ্গুয়া অইলদে কাফফারা, আর উগ্গুয়া অইলদে কাজা। যিবা ভাঁঙ্গে ইবার বদলাত যিবা দের ইবা অইলদে কাজা। আর উগ্গুয়ার বদলাত 60 দিয়া ফরেদ্দে ইবা অইলদে কাফফারা। এ হতা বুইজ্জো না হনো? কাফফারা দিবার সমত 30 রোজা যদি হনকিয়ে ভাঁঙি ফেলাইয়ে দে অয়, কাফফারা উগ্গুয়া দে। কাফফারা হউয়া? উগ্গুয়া। 30 কা ভাঁঙ্গিয়স, উগ্গুয়ার বদলাত 2 মাস 2 মাস থাক, এইল্লা থা ফরিবো না হনো? ইতা জীবনত আর কিছু গরা ফরিবো না? 30 যদি ভাঁঙি ফেলাই দে অয়, কাফফারা হউয়া দিয়া ফরিবো দে? উগ্গুয়া নয়, 60। এই কি বুঝাই দিয়া এত ক? অনে বুঝন না? ন বুঝে। না, না, অনে এইল্লা গরি গদ্দি ন বুঝে। আঁই কি ফেলাই যাই মানে হতা ইয়া। হতা ইয়া ভাঁঙ্গিলে, 30 ভাঁঙ্গিলেও কাফফারা উগ্গুয়ার বদলাত মাইদে এক ফিতরা, 60 জন মানুষরে যদি ভাগ গরি দেয়া যায়, এইল্লা অইলেও জায়েজ। কিতাবর ভিতরে আছে দে, যদি হনকিয়া রোজা ভাইঙ্গে দে অয়, 60টো ইনতে হনো মতে নাড়ি দিয়া ফরে দে না। সারা জীবন ভর যদি রোজা রাখি দে অয়, রোজার কাফফারা আদায় গরি থাইকতে অইবো। এতল্লা রোজা রাখো, রোজা রাখো। কিয়া কিয়া বিড়ি হাইবাল্লা রোজা ন থাকে। শতান মিক্কা দের মানুষ। তারা শতান ভাই। আর হদুন আছে দে, হাইচ্চে তো দোষ, রোজা ন রাখে। হযরত ওমরে ফরমার, যদি হনকিয়ায় রোজা ন রাখি শতাইন্যা গরি বেগ্গুনর সামনে যদি হানা হাই দে অয়, ফাকতুলুহু, ইতারে কতল গরি ফেলা। এজার গরি রাইক্কো না। এহতল্লা বলে বাফ, এই বছর রোজা রাখিত ফারদ্দে মানুষ, এই বছর রাখিত ফারিবা দে হনো গ্যারান্টি আছে না? আমল গরিলে সওয়াব ফায়, রোজা রাখিলে হারে ফায়? বড় গরি হঅ। হন চাই, আমল গরিলে সওয়াব ফায়, আমল গরিলে সওয়াব ফায়, আর রোজা রাখিলে আল্লারে ফায়। আল্লারে ফাইতো যদি মনে হয় দে অয়, তইলে বেগ্গুনে রোজা রাখা আরম্ভ গরো। রোজা রাখা আরম্ভ গরো, রোজা ন ছাড়িও। এই রোজার দিনত মাঝে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তিন্নান আমল বেশি বেশি গইত্তো। এক নম্বরত নফল এবাদত বেশি বেশি গইত্তো, নফল এবাদত। আঁরার যারা মুরব্বি অল আছে, অইন্য মাসত মাঝে নফল এবাদত গইল্লেও রোজার মাসত নফল এবাদত বেশ ন গরে। হুজুর হইল্লা? আচ্ছা, হন চাই, রোজার দিনর মাঝে মানুষ অলে সেহেরি হাইয়েরে ঘুম যায় নে নাকি আঁডে দে? ঘুম যায় দে। যদি ঘুম যায় দে অয়, উইট্টে দে 9টা বাজে, তইলে এশরাকর নামাজ ফরিত ফারিবে না? চাশতর নামাজ ফরিত ফারিবে না? দোহার নামাজ ফরিবে না? ছুটি গিয়ে। রোজার দিনর মাঝে জোহরত অইলে, ও আল্লাহ, এহন ভুক লাগিবো, ফেট হঁরাইবো, এক্কা ঘুম যাগই। নফল এবাদত বেশি গরা ন যায়, আসরর ফরে তো মাতা উদ্দা ন যায়। আসরর ফরে রোজা রাইক্কে দে মাইনষল্লা মাতিলে, ইতে গরম অই যাগই। তইলে কি হয়? ওডা ন মাতিস। বিশেষ গরি বুড়া যুন আছে, উনল্লা যদি মাইত্যে দে অয়, এনে গরম অই যাইবো দে। ইতার ধরা যাইতো ন। আর মাগরিবর ফরে ইফতার গরি মত্তর। হুজুর, সারা দিন এনে শরীর চলে, ইফতারর বাদে দিয়া শরীর ন চলে। আওয়াবিনর নামাজ ফরা যার না। তাহাজ্জুদর নামাজ সেহরি হাইতে দেরি। নফল এবাদত একদিন হমি যাগই। এতল্লাই এই সমত মাঝে হানার মেনু ঠিক ন গরি, নফলর মেনু ঠিক গরন দরকার। নফল এবাদত বেশি বেশি গইত্তো নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। 2 নম্বরত, যার যেদ্দুর সামর্থ্য আছে, নবী আলাইহিস সালামর সামর্থ্য অনুযায়ী দান গইত্তো মাইনষরে, দান দক্ষিণা গইত্তো। 3 নম্বরত, বেশি লম্বা গরি গরি দোয়া গইত্তো। ইফতার অক্তর মাঝে দোয়া কবুল অয়, ইফতারর অক্তত দোয়া কবুল অয়। দোয়া কবুল অয় দে টাইমত মাঝে বেশি বেশি দোয়া গরো। যাত্তুন যিয়ান লাগে ইয়ান দোয়া গরো। আল্লাহ পাকর নবীয়ে ফরমাদ্দে, যেদিন রমজান শুরু অয়, এদিন উগ্গা ফেরেশতা নির্ধারণ গরি দিয়ে, يا باغي الخير أقبل، ويا باغي الشر أقصر। ও দুনিয়াত ভালা হাম গরো দে মানুষ অল, ভালা হাম বেশি বেশি গরো। 2 নম্বর, যারা হারাপ হাম গরো দে মানুষ, ইতারা থামি যগই। কিয়া? আল্লাহ পাকে প্রতিদিন জাহান্নামত্তুন তুলি তুলি মানুষ অলরে জন্নতত ভর্তি গরি দি ফেলার। ولله عتقاء من النار। এ দুনিয়ার বন্ধু অল, এতল্লা বুলি আঁরো অনরে জাহান্নামত্তুন বাঁচাইতো মনে হইলে, যাত্তুন যিয়ান জরুরত অর, এই ইফতারর অক্তত মাঝে দোয়া গরো। يا واسع الفضل اغفر لي, ইবা ফারিলে ইবা গরো। যে যিবা ফারো ইবা গরো। আর উগ্গা দোয়া আছে, যিবা ফারো ইবা গরিবা। اللهم زدنا ولا تنقصنا وأكرمنا ولا تهنا وأعطنا ولا تحرمنا وآثرنا ولا تؤثر علينا وارض عنا وأرضنا। ইবাত মাঝে বেগ্গিন আছে। এহতল্লা ইফতারর অক্ত বই বেগ্গুনে দোয়া গরিবান। এই দোয়া ইবা ফাইল্লে গরিবান, অইন্য উগ্গা ফাইল্লে গরিবান। যারা যিয়ান দি আছন, আস্তে গরি লাইন্নান ধরি ফেলন। লাইন ধরিয়েরে অনরা যদি সামনে টানি দন দে অই যাইবো, অল্প সময় দোয়া অইবো। অল্প সময়, মাত্র সামান্য সময় দোয়া অইবো। এই দোয়াগান গরি অনরা লাইন ধরি ফেলাইত ফারিবান।